హలో ఫ్రెండ్స్, వెల్కమ్ టు మీనింగ్ ఇన్ తెలుగు ఛానల్. ఈరోజు వర్డ్ ఏమిటంటే హ్యూమిడిఫైర్. దీని తెలుగులో తేమ అందించు పరికరం. దీన్ని నామ్కి చేసేటప్పుడు ఈ డెఫినేషన్ ఉపయోగిస్తాం. ఏ డివైస్ ఫర్ కీపింగ్ ద అట్మాస్ఫియర్ మోయిస్ట్ ఇన్ ఏ రూమ్. అంటే తెలుగులో ఒక గదిలో వాతావరణాన్ని తేమగా ఉంచే పరికరం. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకుందాం. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.